హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. దిస్ ఈజ్ ఉపేంద్ర కుమార్. సో ఈరోజు మనం చెప్పుకోబోయే టాపిక్ ఫోర్జింగ్ ఆపరేషన్స్ లేదా స్మితీ ఆపరేషన్స్. సో అందులో కొన్ని ఆపరేషన్స్ ఈ వీడియోలో మనం తెలుసుకుందాం. సో దానికంటే ముందు మన ఛానల్లో 950+ వీడియోస్ ఉన్నాయి. అవన్నీ కూడా టెక్నికల్ వీడియోస్ యాజ్ వెల్ as సేఫ్టీ వీడియోస్, మెయింటెనెన్స్ వీడియోస్, మెకానికల్ ఇంజనీరింగ్ వీడియోస్. సో అవన్నీ కూడా మీకు యూజ్ అవుతాయి. అండ్ మన యూట్యూబ్ ఛానల్కి టెలిగ్రామ్ గ్రూప్ ఉంది, డిస్క్రిప్షన్లో లింక్ ఇస్తాము. సో దాన్ని క్లిక్ చేసినట్లయితే మన టెలిగ్రామ్ గ్రూప్లో జాయిన్ అవుతారు. రెగ్యులర్ అప్డేట్స్ అనేవి మీకు దొరుకుతాయి. అండ్ మీ అందరికీ చెప్పేది ఏంటి అంటే వీడియో చూసిన ప్రతి ఒక్కరు కూడా లైక్ చేయండి అండ్ కామెంట్ చేయండి. దానివల్ల మీకు వచ్చే నష్టమేమీ లేదు. సో ఆ లైక్స్ అండ్ ఆ కామెంట్స్ వల్ల మాకు ఇంకాస్త బూస్టప్గా ఉంటుంది. సో ప్లీజ్ లైక్ చేయండి అండ్ కామెంట్ చేయండి, సబ్స్క్రైబ్ చేయండి. సో ఈరోజు మన టాపిక్ చూద్దాం. ఫోర్జింగ్ ఆపరేషన్స్ లేదా స్మితీ ఆపరేషన్స్ అంటే ఏంటి. సో ఇప్పుడు ప్రీవియస్ వీడియోలో మనం కొన్ని స్మితీ ఆపరేషన్స్ చూసాం. సో లైక్ అప్సెట్టింగ్ అంటే ఏంటి, డ్రాయింగ్ డౌన్ అంటే ఏంటి, సెట్టింగ్ డౌన్ అంటే ఏంటి, ఫుల్లరింగ్ ఏంటి, స్వాజింగ్ గురించి. సో ఈ 5 ఆపరేషన్లు మనం ప్రీవియస్ వీడియోలో చూసాం. ఈరోజు మనం పంచింగ్ ఏంటి, డ్రిఫ్టింగ్ ఏంటి, బెండింగ్ ఎలా చేస్తారు, కటింగ్ ఎలా చేస్తారు, వెల్డింగ్ ఎలా చేస్తారు, వెల్డింగ్ కూడా చేస్తారా ఫోర్జింగ్లో అంటే చేస్తారు. సో అది ఎలా చేస్తారు అనేది మనం ఈ వీడియోలో తెలుసుకుందాం. అండ్ ఇక్కడ మీరు ఏవైతే పిక్చర్స్ చూస్తున్నారో, ఇక్కడ ఈ వీడియో చూస్తున్నారో, ఇవన్నీ కూడా ఇందులో ఏదో ఒక ఆపరేషన్కి సంబంధించిందే. ఓకే, సో దాని గురించి మనం క్లియర్ కట్గా తెలుసుకుందాం. ఓకే, సో ఇప్పుడు మనం నెక్స్ట్ స్మితీ ఆపరేషన్లో చూస్తే, ఫోర్జింగ్ ఆపరేషన్ చూస్తే పంచింగ్ అంటే ఏంటి. పంచింగ్ ఈజ్ ది ఆపరేషన్ ఆఫ్ అబ్టైనింగ్ త్రూ హోల్ ఇన్ ది మెటల్ బై యూజింగ్ హాట్ పంచ్. మనం ఒక హాట్ మెటల్లో త్రూ హోల్ అంటే పైనుంచి కింద వరకు, టాప్ నుంచి బాటమ్ వరకు హోల్ కానీ మనం ప్రొవైడ్ చేస్తే దాన్నే మనం పంచింగ్ అంటున్నాం, బై యూజింగ్ హాట్ పంచ్. సో ఒక పంచ్ ఏదైతే ఉందో హాట్ పంచ్ని యూజ్ చేసి మనం హోల్ ప్రొవైడ్ చేస్తే దాన్ని మనం పంచింగ్ అన్నాం. సో ఇందులో ఇట్ ఈస్ క్యారీడ్ అవుట్ ఆన్ ది ప్రిచల్ హోల్ ఆఫ్ అన్ యాన్విల్. సో మనం యాన్విల్ మీద ఏదైతే హోల్ సెక్షన్ ఉందో ఆ హోల్ సెక్షన్ని మనం యూజ్ చేసుకుంటున్నాము. ఇది జనరల్గా 2 స్టెప్లో చేస్తూ ఉంటారు. సో అదేంటి అంటే ఫస్ట్ మనం ఆ వర్క్ పీస్ని ఏం చేస్తాము అంటే ఈ హాట్ వర్క్ పీస్ని ఒక యాన్విల్లో ప్లేస్ చేస్తాం. పైన డౌన్ సైడ్ హోల్ ఉంటుంది. మనం ఏదైతే హాట్ పంచ్ ఉందో దాన్ని మనం దానిపైన హ్యామరింగ్ చేస్తాం. సో అప్పుడు మనకి ఇలా గ్రూ వస్తుంది, ఇక్కడ గ్రూ వస్తుంది. అప్పుడు మళ్ళీ ఏం చేస్తామంటే దాన్ని రివర్స్ చేస్తాము. సో దీన్ని ఇలా రివర్స్ చేస్తున్నట్లయితే ఇది ఈ కిందకు వచ్చింది. సో ఇప్పుడు పైనుంచి మళ్ళీ సేమ్ టూల్తో మళ్ళీ హ్యామరింగ్ చేస్తాం. సో హ్యామరింగ్ అలా చేసుకుంటూ వెళ్తే ఏమవుతుందంటే ఫైనల్గా మనకి హోల్ అనేది ఏర్పడుతుంది. ఓకే, సో ఇది పంచింగ్ యొక్క ప్రాసెస్. ఓకే, సో ఇక్కడ మీరు చూసినట్లయితే ఒక రెడ్ హాట్ కండిషన్లో ఉన్న దాన్ని మనం ఏం చేసామంటే ఒక హాట్ పంచ్ యూస్ చేసి హోల్స్ అనేవి ప్రొవైడ్ చేసాం. సో ఇప్పుడు నెక్స్ట్ ఫోర్జింగ్ ఆపరేషన్ లేదా స్మితీ ఆపరేషన్ మనం చూసుకున్నట్లయితే డ్రిఫ్టింగ్. సో డ్రిఫ్టింగ్ అంటే ఏంటి? డ్రిఫ్టింగ్ ఈజ్ ది ప్రాసెస్ ఆఫ్ ఎన్లార్జింగ్ ది పంచ్డ్ హోల్. సో మనం ఏదైతే హోల్ పంచ్ చేసామో ప్రీవియస్గా పంచింగ్ ఆపరేషన్లో, ఆ హోల్ని మనం ఇంకా ఎన్లార్జ్ చేయాలి అంటే, సపోజ్ మనం డ్రిల్లింగ్ చేసిన తర్వాత బోరింగ్ ఎలా చేస్తామో ఇది కూడా సేమ్ అలా ఆపరేషనే. కాకపోతే ఇందులో ఆ ఆబ్జెక్ట్ ఏదైతే ఉందో అది రెడ్ హాట్ కండిషన్లో ఉంటుంది. సమ్ టైమ్స్ సెవరల్ డ్రిఫ్ట్స్ ఆఫ్ ఇంక్రీజింగ్ సైజ్ ఆర్ యూజ్డ్ ఫర్ మేకింగ్ లార్జర్ హోల్. మనకి పెద్ద హోలు మనం ప్రొవైడ్ చేయాలి అంటే ఈ డ్రిఫ్టింగ్ అనేది నెంబర్ ఆఫ్ టైమ్స్ చేస్తూ ఉంటారు. సో అప్పుడు మాత్రం అది ఆ హోల్ అనేది మనకి ఎన్లార్జ్ అనేది అవుతుంది, పెద్ద హోల్ అనేది మనకు క్రియేట్ అవుతుంది. ఓకే, నెక్స్ట్ బెండింగ్ ఆపరేషన్. మనం ఈ ఫోర్జింగ్ ఆపరేషన్లో
ఎక్కువగా చూసేది బెండింగ్ ఆపరేషన్. బెండింగ్ ఈజ్ అన్ ఇంపార్టెంట్ ఫోర్జింగ్ ఆపరేషన్ ఇన్ విచ్ ఏ వర్క్ పీస్ ఈజ్ బెండ్ టు స్పెసిఫైడ్ షేప్. వర్క్ పీస్ ఏదైతే ఉందో అది మనం రెడ్ హాట్ కండిషన్లోకి తీసుకువెళ్ళి దాన్ని మనకు కావాల్సిన షేప్లోకి బెండ్ చేసుకుంటాము. అదే దీని యొక్క మెయిన్ ఆపరేషన్. స్పెసిఫైడ్ షేప్లో బెండ్ చేసుకుంటాం. ఇట్ ఈజ్ అడ్వైజబుల్ టు అవాయిడ్ షార్ప్ కార్నర్స్ ఇన్ బెండ్స్. సో సాధారణంగా మనం ఇలా బెండ్ చేసేటప్పుడు ఏదైతే మనం ఆబ్జెక్ట్ని దాన్ని బేస్ చేసుకొని దాన్ని షేప్ చేస్తున్నామో అక్కడ షార్ప్ కార్నర్స్ అనేవి ఉండకూడదు. లైక్ ఇక్కడ మీరు చూసారు కదా, ఇక్కడ షార్ప్ కార్నర్ ఉంది, అలాంటివి ఉండకూడదు. ఓకే, లేదా మనకి ట్రయాంగిల్ షేప్లో ఉంటుంది, అక్కడ మనం పెట్టి చేయకూడదు, ఎందుకంటే అది డ్యామేజ్ అవుతుంది. లైక్ ఇలా అయినా మనం చేయాలి, లేకపోతే ఇలా అన్నా చేయాలి, ఎలా అన్నా చేయాలి. ఓకే, సో అది మనం యాన్యువల్ కానీ లేకపోతే యాన్యులర్ బెండ్స్ కానీ ఏవైనా సరే షార్ప్ ఎడ్జెస్ లేకుండా మనం చేసుకోవాలి. ఓకే, ఇక్కడ మనం చూస్తే బెండింగ్ ఆన్ హార్న్, యాన్యులర్ బెండింగ్ వయా వైస్లో పెట్టి కూడా మనం చేయొచ్చు జనరల్గా. బెండింగ్ ఇన్ ఏ ఫిక్చర్ ఆఫ్ మాస్ ప్రొడక్షన్, సో ఇలాంటివి మాస్ ప్రొడక్షన్లో వాడుతూ ఉంటారు. సో ఇలా మనకు కావాల్సిన షేప్లో ఆ ఆబ్జెక్ట్ని మనం బెండ్ చేస్తే దాన్ని మనం బెండింగ్ అంటున్నాం. ఓకే, బెస్ట్ ఎగ్జాంపుల్ ఇది. నెక్స్ట్ కటింగ్. సో కటింగ్ ఎలా చేయగలము అంటే, కటింగ్ ఈజ్ ద ప్రాసెస్ ఆఫ్ రిమూవింగ్ ఎక్సెస్ మెటల్ ఫ్రమ్ ది స్టాక్ విత్ ది చిజిల్. సపోజ్ మనకి ఇదంతా కూడా మనకి ఆ వర్క్ పీస్, సో అందులో మనకి ఇక్కడి నుంచి ఇది కానీ లేకపోతే ఇక్కడి నుంచి ఇది కానీ, లేదా ఈ రెండిటిని మనం సెపరేట్ చేద్దాం అనుకుంటున్నాం, కటింగ్ చేద్దాం అనుకుంటున్నాం. జనరల్గా అయితే మనం హ్యాక్సాతో కానీ లేకపోతే కటింగ్ సెట్తో కానీ కట్ చేస్తాం. మనం ఇక్కడ ఈ ఫోర్జింగ్ ఆపరేషన్లో ఏం చేస్తాము అంటే, రెడ్ హాట్ కండిషన్లో ఉన్న ఈ బార్ని తీసుకొని, వర్క్ పీస్ని తీసుకొని పైన ఒక చిజిల్తో దీన్ని హ్యామర్ చేసినట్లయితే ఈ ఏరియా దగ్గర కట్ అవుతుంది. ద ఆపరేషన్ ఈజ్ ఆఫన్ క్యారీడ్ అవుట్ టు సెపరేట్ రిక్వైర్డ్ లెంగ్త్ ఆఫ్ బార్ స్టాక్. సో ఇది సాధారణంగా ఎక్కడంటే మనకి ఎంతైతే బార్ స్టాక్ కావాలో ఆ బార్ స్టాక్ నుంచి మన వర్క్ పీస్ని సెపరేట్ చేయడానికి ఈ కటింగ్ అనేది వాడుతూ ఉంటారు. ఓకే, నెక్స్ట్ వెల్డింగ్. సో మీరు అనుకోవచ్చు సాధారణంగా మనం ఈ ఆర్క్ వెల్డింగ్ లేకపోతే టిగ్ వెల్డింగ్ అలాంటివి చేసి మనం వెల్డింగ్ చేస్తాం కదా, ఫోర్జింగ్లో కూడా వెల్డింగ్ ఉంటుందా అంటే ఎస్, ఉంటుంది. ఓకే, ఇక్కడ మీరు చూసినట్లయితే దాని యొక్క ఎగ్జాంపుల్స్ ఇవి. వెల్డింగ్ ఈజ్ ది ప్రాసెస్ ఆఫ్ జాయినింగ్ టూ పీస్ ఆఫ్ మెటల్. సో మనకు తెలుసు, రెండు పీస్ ఆఫ్ మెటల్స్ని మనం జాయిన్ చేయడమే వెల్డింగ్ అన్నాం. ఇన్ ఫోర్జింగ్ ఇట్ ఈస్ పెర్ఫార్మ్డ్ బై హీటింగ్ ది పార్ట్స్ ఆఫ్ ప్లాస్టిక్ స్టేట్ అండ్ హ్యామరింగ్ దెమ్ టుగెదర్. సో మనం ప్లాస్టిక్ స్టేట్కి ఆ రెండు పీసెస్ని మనం తీసుకువెళ్ళి ఆ రెండిటిని దగ్గరగా ఉంచి మనం హ్యామరింగ్ చేసినట్లయితే ఆ రెండు కూడా వెల్డ్ అవుతాయి. ద మెథడ్ ఆఫ్ ప్రాపర్ షేపింగ్ ఆఫ్ కాంటాక్టింగ్ సర్ఫేస్ ఫర్ వెల్డింగ్ నోన్ యాజ్ స్కార్ఫింగ్. ఓకే, అంటే మనం మరి వెల్డింగ్ ఎలా పడితే అలా మనం చేయడానికి అవ్వదు. దానికి సర్టెన్ షేప్లో ముందుగా రెండు పీసులు కూడా మనం ప్రిపేర్ చేయాలి. దాన్నే మనం స్కార్ఫింగ్ అంటున్నాం. వెల్డింగ్ ఆఫ్ రాట్ ఐరన్ అండ్ మైల్డ్ స్టీల్ కెన్ బి సాటిస్ఫైర్ క్యారీ అవుట్ ఇన్ ది ఫోర్జ్. సో సాధారణంగా ఈ వెల్డింగ్లో రాట్ ఐరన్ అండ్ మైల్డ్ స్టీల్ని ఎక్కువగా వెల్డింగ్ చేస్తూ ఉంటారు. ఓకే, సో ద త్రీ జనరల్ టైప్స్ ఆఫ్ వెల్డ్ టుగెదర్ విత్ ది స్కార్ఫింగ్ ఆర్ షోన్ ఇన్ ఫిగర్. ఇక్కడ మనం చూసినట్లయితే మనం రెండు పీసులు ఎలా చేసుకున్నాము, ఇది ల్యాప్ జాయింట్. సో ఒకదాని ఇక్కడ ఈ రెండు పీసుల్ని మనం ఇలా జాయిన్ చేసుకుంటాం, ప్రిపేర్ చేసుకొని ఆ తర్వాత హ్యామరింగ్ చేస్తే రెండు కూడా కలిసిపోతాయి. రెండోది బట్ జాయింట్ ప్రిపరేషన్. సో ఇది బట్ జాయింట్, ఇది ల్యాప్ జాయింట్, ఒకదాని మీద ఒకటి ఓవర్లాప్ ఉన్నాయి కాబట్టి. ఇది బట్ జాయింట్, సో వెల్డింగ్ జాయింట్ ఎగ్జాక్ట్గా పక్క పక్కనే ఉంది. అండ్ ఇది వి జాయింట్. సో చూసారు కదా, దీని లోపల ఇది ఉంది, వి షేప్లో ఉంది. ఓకే, అది స్క్వేర్ అవును ఎలా అయినా సరే వి షేప్లో ఉంది. ఇది వెల్డింగ్ గురించి. ఓకే, సో ఇలా మనం రెడ్ హాట్ కండిషన్లో రెండు తయారు చేసుకొని
ఈ స్కార్ఫింగ్ అంటే ఈ ప్రిపేర్ చేసుకున్న జాయింట్ది హ్యామరింగ్ చేస్తే రెండు కూడా వెల్డింగ్ అయిపోతాయి. ఓకే, సో దీని యొక్క వెల్డింగ్ స్ట్రెంగ్త్ మన జనరల్గా ఆర్క్ వెల్డింగ్లో ఉన్నంత ఉండదు. సో ఇవి ఇంకొన్ని స్మితి ఆపరేషన్స్ లేదా ఫోర్జింగ్ ఆపరేషన్స్ మీకు అర్థమయ్యాయి అనుకుంటున్నాను. ఏమైనా డౌట్స్ ఉంటే అడగండి. మా ఛానల్ సబ్స్క్రైబ్ చేసుకోండి, షేర్ చేయండి, లైక్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్.